চেষ্টা করা, ও এক তো হইতে রে, ও তুই রেডি হইতে পারলি, দেখো তাই ওলা। ইয়া আল্লাহ মাবুদ, রেডি হইবার সময় দিতাই তো, গাড়ি তো পাইছে না। তুই গাড়ি যাইতে রে, শুনো, উঠি গাড়িআলার, গাড়িআলা। এই বেটা, ও বাবা, মার লগে ইলা চিল্লাইস না, আব্দুল হাসিম, যাইতায় কিনি হউর বাড়ি? যাইতাম না, তে কিতা রইতাম নি? তুমি নু আমারে কুদাইলায় বা, অত সময় বেটায় জিকাইরা, পাগল হই গেছে গো ভাই। মাথায় কাম করে না, মগজ নাই, সারা কইলজা তোমার মাথার মাঝে। ওই, আমার ফুয়া পয়লা হউর বাড়ি যার, মাথাখানতা আটাইয়া দোয়া করিয়া দেওতে। ওই, ওই, দোয়া কালাম দিয়া দেও, যেলা রে, ও বেজাল না লাগতে পারে, বুঝছো নি? বেজাল, বেজাল আবার লাগতো কেনে? কারণ আছে বেটি, আমি কইয়ার, হুন রে বাবা, তোর হউর বাড়ির হকলে জানইন রে পুত, তুই পরেজগার। ওই, তোমার সম্বন্ধিক আর সম্বন্ধিকর বউ নামাজি মানুষ রে পুত, একটু খেয়াল করি থাকিও। এরে হুনো, আমি জানি গো মাই, তারা মোল্লার বংশ নান গো পপি। আব্বায় কইলা, মাইনষে কইছইন দামান পরেজগার। বিয়ার 3 দিন অই গেল, দামানরে একবারও দেখলাম না। উষ্টা খাইয়া পশ্চিম মুখা অইতে। ও রোজাই ভাত, আমার শরীর খারাপ আছিল, এর লাগি আমি নমাজ পড়তে পারছি না। আব্দুল হাসিম, কথা বাড়াইস না, আইজ শুক্রবার, বুঝছস নি? দৌড়ি গিয়া নানি গোসল করিয়া তোর হন্দিকর লগে মসজিদো যাই। ও পুত, পাঁচ ওয়াক্ত নমাজ পড়িও, আর হাইঞ্জা বাদে বইয়া কোরআন শরীফ তিলাওয়াত করিও। আমার জীবনেও দেখছি না বুড়া বুড়িরে নমাজ এক ওয়াক্ত পড়তে। ওনে আমারে বানাইলিছে তারা পরেজগার, বেঈমান কানোর। এ, কিতা চিন্তা করো? ও ভাই। কান্দস কেনে তে? যেখান কইছি ওখান হুনিস চাইস, কুনু বদনাম আনিস না বাপর লাগি। আমি রে বাবা পাক্কা মুসল্লি, পরেজগার বেটা, বুঝছো নি? আমি ছয় ওয়াক্ত পড়ি জুম্মা লাগাইয়া প্রত্যেক দিন। জুম্মা লাগাইয়া ছয় ওয়াক্ত? ইতা কিতা মাতো তুমি? ও বেটি মাই, আমার ফুয়া তো আরুয়া সারুয়া, মনো হয় তাহাজ্জুদর নামাজ নানি হিসাবও ধরিলিছে বেটি। ওই, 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 ভাইজি, বুঝছো নি? ও, অজুদর ভাই তাজিদে কইছে না নি ওটা? ওই, ওই, আমি ওটা হকলতা পড়তাম পারি বে। তাজিদে তোরে কিতা কইছে? গাড়ি লইয়া আইতে পারতো না। ইখান আমিও জানি। আটিয়া যাও গি রে পুত, স্ট্যান্ডো গিয়া গাড়িত উঠি যাইও। আচ্ছা রে গো, উঠ তুই, ও ভাই, ওঠ ভাই, ও ভাই। তাজুদ না বাজুদ, ইতা বাদে বাদে ওই ভাই, উঠো, তাই না আমার কথা। কুনতা কইতে নি বেটা? ওই, ওই, এরে জুম্মার নমাজ অইবো না নি, তারা বাড়ি যাওয়ার বাদে নমাজ অইবো না নি। জুম্মার নমাজর তো নিয়ত পারি না, পারো নি? ওই, ওই, নাওয়াইতু, নাওয়াইতু। নাওয়াইতু, নাওয়াইতু, নাওয়াইতু। ইতা পারি রে, ও ভাই রে, ও তো খালি, ইতা লাই কুনু সমস্যা নাই, ইতা পারি আমি। কিতা অইলো? খাড়াই রইলায় নি? যাইতায় নায় নি? যাইমু তে খাড়া, আমার বাবার দোয়া নিতাম, আমার বাবা খালি পাঁচটা মসজিদর মতন নি। ইতা যেতা মনো করে ইতা না, না রে। অইছে রে পুত, বারোই যাও। মেঘ বাদলির দিন, আখতা মেঘ তুফান আইবো। তুফান? ও মাই রে। ই কিতা রে বাবা, বুঝলাম না, টপ করি কান্দন ধরো কেনে? আমার ফুয়ায় মেঘ তুফান ইতা ডরায় গো মাই, বুঝছো নি? একটু খেয়াল করি লইয়া যাইও। ডাকুক দিলে গো মাই, আমি তুমার কুলে উঠি যাইমু, বুঝছো নি? ছি, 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 ছি। আস্তাগফিরুল্লাহ, ইতা কিতা মাতো? তোরে তো, না, তুমারে না, তো মাইজিরে কইছি, নাই কইছি। আব্দুল হাসিম, যাইবে নি বারইয়া? যাইরাম তো গো। নাওয়াইতো, নাওয়াইতো, নাওয়াইতো। আমি বেকুব লইয়া বারই। আও, আল্লায় জানইন, আমার ফুয়া যে কিতা করবো। কিতা আবার করতো? আমার ফুয়া অত আরুয়া নায়, যুগর লগে তাল মিলাইয়া চলতো পারে। ইতা কিতা মাতো? অনু ফুয়া আর ফুয়ার বউর লগে খাইলা, ইতা কিতা তুমার হেজা হামাইছে নি পেটো? ইখান না কইলে যে মনাই তার বইন দিলো নে নি। আচ্ছা, যা ইতা চিন্তা করিস না, আমি তো গোসল করিয়া আইছি, আমারে বাদ দে। তুমি বেতালি কাম করলায় কেনে? কি দরকার আছলো কইবার যে ফুয়া পরেজগার? খাইলি চিনিবে, তোর ফুয়া নানি আমারে মাতাইতে মাতাইতে হকলতা ভুলাই ফালাইছে। অইছে, অখন আর অততা না মাতিয়া ঘরো, চা এক ফুটা খাইয়া জুম্মাত যাইবায় নে। আচ্ছা, আচ্ছা, যা, আমার ফুয়া গুতারে বার করি দে, মেঘ আইয়র। মেঘ আইয়র। বেটা আব্দুল হাসিম, বারোস না, মেঘে তুফানি আলে। ও আব্দুল হাসিম, যা রুশে যাতে, মেঘর আগে গিয়া পৌঁছি যা। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, হ্যাঁ? অত লেট অয় কেনে তারা? বুঝলাম না বিষয়। আইলে তো মেহমান বাড়ি জুম্মার আগে আইতা, আইয়া জুম্মা টুম্মা পড়তা, হি? শুক্রবারে দিন, এমনেও দিন বাট্টি। কিতা অইলো? অত পেরেশানি করো কিতা? না, না, অত পপি আর পপির জামাই যে আইতেও চিন্তা কররা। শুক্রবারে দিন এমনেও বাট্টি থাকে। বেইল আর না যার, তারার কুনু খবর নাই। শুক্রবারে কুনু নমাজ খান্তা জন্য বাতে, অখন তো মোবাইলর যুগ, ফোন এটা দিলে তো অই যায়। ফোন দিতাম তো কইলায় তুমি, মোবাইলো কিতা ব্যালেন্স আছে? মোবাইলো কিতা ব্যালেন্স আছে নি? তাক তো কিলা খান, তাক তো কিলা খান। ও মাই গো, যেছা একটা নাম্বারে খালি মিস কল আইয়া হামাইলে টপ পারি তুমি কল করাইলাও। একটা টেকা তুমার মোবাইলো তো থাকার কথা নায়। খানোখা তুলো না, খানোখা বদনাম তুলিও না, মিছা বুঝছো নি? আমি কিন্তু নমাজ পড়ি। তুমি নমাজ পড়ো? নমাজ তো আমিও পড়ি। নমাজ তো আমিও পড়ি, তো কিতা অইলো? নমাজ তো আমিও পড়ি, এর লাগি কিতা আমি কিতা ফোনো মাতাত থাকি না কিতা? আমার কয়টা গো ফোন আয়? তুমার মোবাইলো খালি কিতার লাগি বেটিন্তর ফোন আইতো, কিতার লাগি আইতো? যাও রে দুখ, যাও রে দুখ, জানে ওলান কইরা গিয়া কিতা যে কইতাম। এ বেবাট, আমি অইলাম কি ঠিকাদার মানুষ, বুঝছোস? রাস্তাঘাটো বেটিন দিয়া, বেটাইন দিয়া কাম কাজ করাই। তারা আমারে ফোন দে, দিয়া কয় কুন জাগাত মাটি ফালাইতাম, কুন জাগাত থাকি মাটি আনতাম, হে? আজকে শুক্রবারে দিন, ওটার লাগি কাম কাজ বন্ধ, তারাও ফোন দেয় না, নিশ্চিন্তা বাড়িত ঘুমার। খানোখা রে গো তুই সন্দেহ করস, বুঝছোস নি? অখনো জামাই চিনলে না, জামাই চিনলে না, মনাই চিনলে না, তুই বুঝছোস, খানোখা সংসার করে, বুঝছোস? না, না, আমি তুমারে চিনি না। আমি তুমারে চিনি না, হে, আমি তুমারে চিনি না, তুমি কি জাত মানুষটা? শুক্রবারে তুমি বাড়িত, আজকে তুমারে ফোন দের না তারা, কেনে কাম কাজ নাই? ইতা নায় গো, আচ্ছা নায়। আজকে নু তুমি বাড়িত, তুমি নু আমার সামনে, আমি নু তুমারে আতে নাতে ধরিলিমু, এর লাগি তুমি না কইরা থইছো যেন আজকের দিনে কেউ ফোন দিও না, আমি তুমার বউর সামনে থাকমু। আমি কিতা বুঝি না? খালি গো বার চাইরাম একটা দিন তুমারে আতে নাতে আমি ধরতাম, নমাজ পড়া তুমার আমি বার করমু। তুলনা, হুন, অউ যে মিছা বদলাম যে আমার উপরে তুলরে, বুঝছস নি? তুই আমার বউ অইয়া জামাইর উপরে যে মিছা বদলাম তুলরে, বুঝছস? আল্লাহ একজন আছে, আল্লায় বরদাস্ত করতা নায়, বুঝছস নি? দেখবে তো তোর তুতার মাঝে, বুঝছস নি, টাটা পড়িয়া পচি যিবো। তুই যদি বিশ্বাস না করস, তাইলে মোবাইলগু নে, মোবাইলগু নিয়া দেখ কুন বেটির লম্বর আমার মোবাইলত আছে, বুঝছস নি? এই হুন, আমি যদি অন্য বেটিন্তর লগে যদি কুনু কিছু থাকতো, তাইলে তোরে অত হুয়াক করতাম না, তোরে অত ভালোবাসতাম না, বুঝছস? তোরে লইয়া সংসার করলাম না অনে, তোরে খালি ফিটলাম অনে, বুঝছস? যাতে তুই বাগি যাস, হগুরে আনিলাই, বুঝছস? তারপরে বুঝছস না, বুঝছস না, মোবাইল নিয়া দেখ, দেখ মোবাইল নিয়া। আল্লাহ, আল্লাহ গো, কিলা কিলা গো, আচানক ঘটনা। আইজ কুন রহমত আল্লায় আমার উপরে ঢালিয়া দিছইন, বুঝছো নি? তুমার মোবাইল, তুমার মোবাইল তুমি আমারে দিলাইরা দেখার লাগি। ইয়া আল্লাহ, সকাল তো, সকাল তো, সকাল মোবাইলটা তো আমি দেখি তুমার মোবাইলটা একবার। ও আল্লাহ, বেটাগিরি দেখাইতে গিয়া তো ধরা খাইলাম। এখন যদি মোবাইল যদি না দেই তাইরা তো, তাইলে তো উবা সুবা উড়া দিলাইবো। দিল তো। মোবাইল দেও, দেখতাম না নি? মোবাইল নিতায় নি? দিতায় না তো বড় গলায় কইলায় তে। না, ও তো চিন্তা করলাম, তুমি আর বউ ইয়া এখনো বিশ্বাস করলায় না আমারে। ধরো, ধরো, মোবাইল নাও, মোবাইল নাও, মোবাইল নাও। আমি আইগে পারতাম দেখ। উবাতে, লক লাগাইলি গো, আমি কিতা দেখতাম, লক খুলি। ও, লক খুলছে না? না। উফ। এরে গো। লাইলি যে নাম কে? হ্যাঁ? লাইলি লেখা যে ডায়লগ। ও, লাইলির চিনো নি? ও যে কামরান, কামরানর মার নাম অইলো কি লাইলি, বেটির ফুয়া আমার লগে কাম করে আনি সাইটে। ও তার মা বুঝছো নি, মাঝে মাঝে ফোন উন দে, বেটিয়ে, বেটির ফুয়ার কয় খবর লয় আর কি। কি জাতর মজনু তুমি অইছো, লাইলিয়ে তুমারে ফোন দিন, ফুয়ার খবর লইবার লাগি, ফুয়ার কাম করে, আচ্ছা বাদ দেও। আচ্ছা, ও শেফালি নাম যে ও কার? শেফালি? ও, শমসুচ্চার ফুড়ি। শমসুচ্চার ফুড়ি আমার ভাতিজি, আমার চাচা ডাকে মুখ ভরিয়া, প্রায় সময় ফোন দেয়, কয়, "চাচা, কিতা আর ভালা আছো নি?" শমসুচ্চার ফুড়ি তুমারে ডাকে চাচা। বেটা তুমার চাচা, বেটার ফুড়ি অইলো তুমার ভাতিজি। তারা বাপ ফুড়ি অই গেছে গিয়া, কিতা, কিতা কয় তারে? ভাই বইন, না নি? আচ্ছা, ইতা বাদ দেও। ও রত্না ও কে? হ্যাঁ? কিতা কইলে? রত্না? হায় রে আল্লাহ, হুন। তুই তো জানোস আমি ইংলিশ একেবারে অক্ক, বুঝছস নি? ও মোবাইলত লম্বর ওগু সেভ করতে সময় রতনর জাগাত রত্না লেখিলছে, আর কিচ্ছু না রে গো, আই পারতুম তা কি? আচ্ছা, রত্না না এগু রতন। তো রতনের লগে বেটা থইগু, রতনের লগে তুমার 44 মিনিট 6 সেকেন্ড কিতা গো মাত? আমি কই রে বাবা, মোবাইল দেও, মোবাইল দেও, আমি কই তুমার। হে আমারে ফোন দে, হে অইলো কি কামর ম্যানেজার, আমি অইলাম ঠিকাদার। প্রায় সময় প্রায় জাগাত অইছে যায় ঝামেলা থাকে, বালু কুন জাগাত থাকি আনতো, মাটি কুন জাগাত ফালাইতো, রড কয়টা হারাইতো, সিমেন্ট কয় বালতি দিতো, ও তা বিষয়ে মাতে লাম্বা। স্বীকার করো, স্বীকার করিলাও, কার লগে কিতা মাতো, স্বীকার করি, ইতা বকি চুকি দিয়া আমার অইতো না, স্বীকার করো। কও না কেনে? ও তো বড় বেটা রে, তুই যে তোর রে তাওয়া মারি, আমার একটা পেটি ছাড়ি দিছে যে শুকরিয়া করো, আবার ধরতাম। না, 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 কই না। ও মাঝে মাঝে বেটিন্তে রং নম্বরে ফোন দিলে, আমারও জোশ উঠি যায়, মাতিলাই। কিতা? রং নম্বর, রং নম্বরে ফোন দিলে, আমিও মাতিলাই তারা। তোমার মাতা লাগবো, বেটিন্তর লগে মাতা লাগবো তো। তা, আচ্ছা, আচ্ছা, তো পাগল আমার জীবন যদি কে, এ বেটি, তোমরা কেনে ফোন দেও আমারে? আর ফোন দিও না, অন্য মোবাইল। তোমার কাছে রাখি। মোবাইলর লক আর যেন কোনোদিন না লাগে। আমি অখন থাকি সব সময় মোবাইল চেক করমু। জীবনে মারতায় না। করতে হবে, তারা ফোন। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলিহি ওয়া সাহবিহি ওয়া সাল্লাম। এ বাতেশা, বাতেশা। কিতা গো? নমাজ থাকি আইছো নি? ও, আমি তো নমাজ থাকি আইলাম। এ বেদিন, তুই কিতা শুক্রবারের দিন নমাজ খান পড়তে পারছস না নি? অইছে গো ফরজগার, বেদিন অইলাম কিলা, আমিও যাই নমাজ থাকি উঠি আইলাম। হাছা নি, তে দেখি জুম্মার নমাজ কয় রাকাত কছাই? ও হুনো মাবুদ, আমি কিতা বেটা নি জুম্মার নমাজ পড়তাম? আমি তো অখন জোহরর নমাজ পড়লাম। ও নি তোমার মুসল্লিগিরি। না ভাই, না ভাই। আব্দুল হাসান, জাকাত করা, আমার লুঙ্গি তুমি দিয়া যা। জাকাত করা। খরাফর করো, খরাফ, এই লুঙ্গি দিয়া যা। এই যে মাতিস না, তো ফর। না ভাই, না ভাই, না। আব্দুল হাসান, জাকাত করা, জাকাত করা। ও বুঝলা বেটা, আমার ফুয়ারে কই থাকি দৌড়াইয়া লইয়া আওয়া? মসজিদ থাকি। হ্যাঁ? হবা তালই। জানো নি তোমার ফুয়া করছে কিতা? আমার ফুয়া কিতা করছে বা ফুতরা বেটা? কিচ্ছু করছি না গো মাই, আমি খালি না ভাইজান, না ভাইজান কইয়া নমাজ পড়াত লাগছি। তাইন পারইন নি, তান গাঁওর মসজিদ থাকি আমারে দৌড়াইয়া লইয়া গিয়া। না বা ফুতরা বেটা, তোমার হুরু বইনর জামাই, বুঝছো নি, নয়া কুটুম, ইলা আমার ফুয়ারে দৌড়াইয়া আনতায় না। যাও রে দুখ, তালই সাব কিতা যে মাতরা, আগে তো হুনতা। আপনার ফুয়া করছেটা কিতা? এমন নাই ভাই, সমান্তিক ভাই, ভাই তার বাবা, কইস না বাবা রে। এই, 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 অফজা, অফজা। ও ভাই, দে আমার লঙ্গির টুপি দে, টপ করে খুলিয়া দে। ও ভাইজি, লেমটা করিয়া সব তালই তো গিরি নাম দুর্গায়। আব্দুল হাসিম, তুই মুখ বন্ধ কর। ও বা পুতরা বেটা, কিতা এমন আমার ফুয়ায় দুষ করছে? তুমি তুমার গাঁওর মসজিদ থাকি একবারে আমার বাড়ি পর্যন্ত আমার ফুয়াগুতারে দৌড়াইয়া লইয়া আইলায়। ও বা তালই সাব, হুনউক্কা, খানোখা আমার লগে না চিল্লাইয়া তুমার ফুয়া আব্দুল হাসিমরে জিকাও। এ নমাজো লাগিয়া লাত মারিয়া আমরা মসজিদর মতল্লির কোমর খান্তা কেনে ভাঙ্গিলো? বেচারা কোমর লইয়া উঠতো পারে না, কি লাতটা মারলো। ইতা কিতা কইন বেটা, পুতরা বেটা? আমারে কুন্তা জিকাইও না রে গো মাই, আমি কুন্তা কইতে পারতাম না। তাইলে হুনো রে বা, আমি কইরাম, আমি কইরাম। তুমার ফুয়া গেছে আমার বইনরে লইয়া আমার বাড়ি। শুক্রবারর দিন যাওয়ার পরে আমি কাপড় চোপড় খুলাইয়া, গোসল করাইয়া, তেল পানি মাখাইয়া, লুঙ্গি টুপি দিয়া আমার লগে লইয়া গেছি নমাজো। ইখান তো বালা কথা বেটা, অইলে দুষটা কিতা করছে অখান কও। হুনো রে বা তালই, তুমার ফুয়া আব্দুল হাসিম মসজিদো গিয়া আমার সামনর কাতারো নমাজো খাড়া অইছে। এর মাঝে নু তার লুঙ্গি খান্তা খুলিয়া পড়ি গেল। ছি, ছি, ছি। ইতা কিতা হুনি বেটা আব্দুল হাসিম? ও বা, আমার কিবা লুঙ্গি খুলি গেছে, আমি কুনুদিন ফিনছি না। তাইন কিতা করছইন হন্দিকর ফুয়ায় জিকাও। আমি আর কিতা করতাম ইখানো? আগেদি তার দুয়ার খুলা দেখিয়া মাইনষে নমাজর কাতারো আসিরা। অখন আমি করে থাকি মারলাম তার লাইরো লাত। ও জনি, ও জনি। এরে আমি মনো করছি রে, ও নমাজর মাঝে লাতালাতি আছে না নি, আমি মারছি আগর বুড়ারে লাত। হুনলায় তো বা তালই তুমার ফুয়ার মুখ থাকি। এক লাত মারি মতল্লির কোমর খান্তা ভাঙ্গিলছে। আর ইতা ইজেসা জাত লাত নি, যে লাতটা মারছে মসজিদর ভিতরে ধুম উড়িয়া খাবা। ইয়া আল্লাহ, ই কি জাত লাত মারলে রে পুত, এক লাতে কিতা বেটার কোমর ভাঙ্গিলে নি? আমি রে বাবা জীবনে নমাজ পড়ছি না, আমি মনো করছি জুরে লাত মারলে নেকি মনে হয় একটু বেশি অইবো, এর লাগি মারিছি। কিতা কইলে রে আব্দুল হাসিম, তোর জীবনে নমাজ পড়ছস না? কিতা বা তালই সাব? কইলায় নু তুমার ফুয়া নমাজি পরেজগার, অউ অতার নি, হে? বাবা রে, সব দুষ আমার। আমি যুদি তোরে হুরু থাকতে নানি নমাজ কালাম শিক্ষা দিতাম, তাইলে আইজকের ই দিন আমার দেখা লাগলো না অনে। তুমি রে বাবা ইতা ভুল করছো, আমারে শিখাইছো না, আমার কিতা দুষ? ভাই রে ভাই, হুন আব্দুল হাসিম, তোর কুনু দুষ নাই। বাচ্চাইন্তরে নমাজ কালাম মা বাপে হুরু থাকতে শিক্ষা দেওয়া লাগে। ও পুত আব্দুল হাসিম, তুই বাবারে মাফ করি দিলাইস রে পুত। মাফ চাইয়া লাভ অইতো না রে বাবা, তারা কুনু আমি বিয়া বলর গেছে বউ দিবো নি? এক শর্তে তোর গেছে আমার বইন দিমু, তুই যুদি আমরা মসজিদর ইমাম সাবর গেছে গিয়া তোর নমাজ কালাম ঠিক রাখস। ইলা সুযোগ থাকলে নানি তুমার বইনরে পাওয়ার লাগি না রে, ও আল্লাহ পাওয়ার লাগি আমি নানি পড়তে রাজি। অইলে আপনারা দুইজন বুড়ারে কইরা বুঝছইন নি? এরে, আপনারার বাচ্চা কাচ্চারে হুরু থাকতে শিক্ষা দিছইন, নাইলে আমার লাখান কুন দুর্ঘটনা ঘটাইবো রে বাবা।